สบายดีพี่น้อง ชาวไทย ชาวลาว และชาวต่างประเทศ เป็นจั่งใดน้อ ห่างหายไปหลายฟ้าหน้ามื้อ ฝนตกพี่น้องเอ้ย โทรศัพท์ก็บ่ดี สิอัดจั่งซี้ก็ว่า ความจำเต็ม เฮาก็ลบรูปลบหยังออกเนาะพี่น้อง มื้อนี้ก็ปล่อยแต่เช้าแหน่ อากาศดีเนาะพี่น้องเนาะ หลังจากตกติดต่อกันมาสามมื้อ ก็กินอยู่หน้าบ้านคนรวยนี่ล่ะพี่น้อง แต่ก็ระวังไว้ บ่ให้มันไปเหยียบของเพิ่น เฮ้ย กินซะเด้อ ปล่อยแต่เช้าหั่นน่ะ ช่วงนี้ก็สิสกปรกเปอะเปื้อนแหน่ นั่ง มันก็นอนขี้ตม เฮ้ย อีขาว บุญนะ มันเห็นงัวคนอื่นพี่น้อง มันสิไปหยัง กินหญ้าเปียง กินหญ้า บุญนะ บักบุญหญ้าเนี่ย มึงเด้อบุญเด้อ มันเป็นไทใหญ่เด้อพี่น้อง ดูนะ มันเป็นไทใหญ่ มันมักกินกล้วย กินหญ้า ตั้งใจกินหญ้าพุ้นน่ะ ปล่อยแต่เช้าแล้ว อีขาวขึ้น ไปกินหญ้า ตั้งใจกินหญ้าเด้อ เลี้ยงวัวเหมือนเดิม เดี๋ยวก็จะออกไปทุ่งแล้วพี่น้อง เพราะว่าตอนนี้มันแล่นมาทางนี้ เลยให้มันอยู่นี่ก่อน เลี้ยงไปเรื่อยๆ กินหม่องละนิดหม่องละน้อย อิ่ม ข้าวคอกตะวัน ช่วงนี้หน้าฝน ต้องปล่อยแต่เช้าแหน่พี่น้อง ปล่อยสวยบ่ได้ มันบ่อิ่ม แหม มึงเด้อบุญเด้อ บอกบุญหน่อย มึงมาเด้อ น่ะน่ะเด้อ มึงไปเด้อ เราก็จะออกไปทุ่งแล้วพี่น้อง เป็นจั่งใดน้อพี่น้องฝั่งซ้าย ฝนตกใส่ข้าวดีบ่น้อ ทางนี้ก็ได้ยินว่า ทางอำเภอ ทางชัยภูมิ ฝนแรงมาก แต่ว่าอุบลน้ำท่วมเนาะพี่น้องเนาะ ลาวก็คือสิ พี่น้องลาวเฮาคือสิบ่อึดน้ำดอก เพราะอุบลน้ำท่วม อันนี้ ก็ตกมาแต่หยุดมื้อนี้ล่ะพี่น้อง กินเด้อ กินเด้อ เล็มหม่องละนิดหม่องละน้อยไป อันนี้ออกมาแต่เช้า 9 นาฬิกา 28 นาที ตัวนี้ของเราที่เป็นลัมปีสกินเป็นตุ่ม หรือว่าเป็นอีสุกอีใส ก็เริ่มหายแล้ว น้องก็แข็งแรงแล้ว น้องบุญน้อย เขาชื่อน้องบุญน้อย อดีต อนาคตพ่อพันธุ์ไทยใหญ่โบราณฟาร์มนะคะ พ่อพันธุ์ ขาน้องบวมข้างหนึ่ง เห็นไหม มันลงขา ขาใหญ่ข้างหนึ่ง น่าสงสาร กินกล้วย ตาแป๋วชอบกินกล้วย ตาแป๋วชอบกินกล้วย เขาชอบเล่น เขาชอบเล่นกับเรา ไปหากินหญ้าได้แล้ว ไปหากินหญ้าไป ไป กินหญ้า พุ้นเห็นบ่ พุ้น แม่เอื้อยอ้ายกินหญ้าอยู่พุ้นเห็นบ่ กินจั่งซี้ล่ะพี่น้องเอ้ย ไปไล่บักบุญน้อยมา บุญน้อย บุญน้อย ออกมาจากงัวเพิ่น มึงเข้าไปหยัง มึงเข้าไปหยัง ถือค้อนกูแท้ละบัด เนี่ยบุญน้อยพี่น้อง ดื้อแท้เด้เนี่ย ซนฮอดเฮาน้อยๆ กินหญ้าเด้อ